హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఫ్రెండ్స్, ఈరోజు వీడియోలో ఏంటంటే చాలామంది జలుబు, దగ్గు, కఫంతో బాధపడుతూ ఉంటారు కదా, తెమడం. వీటన్నిటిని పోగొట్టడానికి ఒక మంచి టిప్ని అయితే కనుక ఈరోజు వీడియోలో షేర్ చేస్తాను. చాలా చాలా బాగుంటుంది ఈ టిప్ అనేది. చాలా అద్భుతంగా పనిచేస్తుంది అనమాట. వెంటనే మీకు రిలీఫ్ ఇస్తుంది. టాబ్లెట్స్ ఏమి యూజ్ చేయక్కర్లా. ఒక్కసారి మీకు ఎప్పుడైతే ప్రాబ్లంగా అనిపిస్తుందో దగ్గు, జలుబు, తెమడ, కఫం ఇవన్నీ, అప్పుడు వెంటనే దీన్ని తయారు చేసుకొని తాగితే నిమిషాల్లో మీకు రిలీఫ్ ఉంటుందన్నమాట. ఓకే అండి, వీడియోని స్టార్ట్ చేద్దాం. స్టార్ట్ చేసే ముందు మీ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడైతే వీడియోని స్టార్ట్ చేద్దాం. ముందుగా మీరు స్టవ్ ఆన్ చేసుకొని ఒక గిన్నె పెట్టుకొని ఒక గ్లాస్ వరకు వాటర్ని పోసుకోవాలి. ఆ తర్వాత మనకు కావాల్సింది అల్లం అనమాట. అల్లం ఏంటంటే దగ్గు, తెమడ, కఫం వీటన్నిటిని పోగొట్టడానికి బాగా ఉపయోగపడుతుంది. గొంతు సమస్యల్ని చాలా ఈజీగా పోగొడుతుంది అనమాట. చాలామందికి ఛాతిలో కఫంగా ఉండి బాగా దగ్గుతూనే ఉంటారనమాట. ఆ దగ్గును కూడా ఈజీగా పోగొట్టడానికి, కఫాన్ని బయటికి రప్పించడానికి అల్లం చాలా చాలా ఎఫెక్టివ్గా అయితే కనుక పనిచేస్తుంది. కాబట్టి అల్లంని అయితే కనుక ఈ విధంగా చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని వేసుకోండి. ఆ తర్వాత మిరియాలని పొడి చేసుకొని వేసుకున్నా పర్లేదు, డైరెక్ట్గా మిరియాలను వేసుకున్నా సరే ప్రాబ్లం లేదనమాట. మిరియాలు కూడా జలుబుని, దగ్గు, కఫం, తెమడ వీటన్నిటిని పోగొట్టడానికి నిజంగా చాలా చాలా ఎఫెక్టివ్గా అయితే కనుక మిరియాలు కూడా బాగా పనిచేస్తాయి అన్నమాట. కాబట్టి మిరియాలను కూడా మీరు ఈ విధంగా లైట్గా దంచైనా వేసుకోండి, లేదనుకుంటే డైరెక్ట్గా అయినా సరే వేసేసుకోవాలి. అద్భుతమైన రెమెడీ అనమాట ఇదైతే కనుక. ఖచ్చితంగా మీకు వెంటనే రిజల్ట్ కనిపిస్తుంది. చాలామంది చాలా అనారోగ్య సమస్యలతో బాధపడే వాళ్ళు కూడా దీన్ని తీసుకోవడం వల్ల మంచి రిజల్ట్ అయితే ఉంటుంది. నెక్స్ట్ చిటికెడు పసుపు ఎక్కువ వేసుకోకర్లా, ఓన్లీ చిటికెడు మాత్రమే వేసుకుంటే సరిపోతుంది అనమాట. ఎక్కువ అవసరం లేదు. మనకి పసుపు కూడా తెలుసు కదా, చాలామంది గొంతులో కఫం ఉందని చెప్పి బాగా దగ్గుతూ ఉంటారు. పొడి దగ్గుతూ ఉంటారు. తర్వాత తెమడ, జలుబు, దగ్గు వీటన్నిటిని పోగొట్టడానికి చాలా బాగా ఉపయోగపడుతుంది. అలాగే గొంతు ఇన్ఫెక్షన్స్ ఏమైనా సరే ఆ ఇన్ఫెక్షన్ పోగొట్టడానికి కూడా మనకి పసుపు అనేది నిజంగా చాలా చాలా అద్భుతంగా పనిచేస్తుంది అనమాట. తర్వాత చిటికెడు సాల్ట్ వేసుకోండి. సాల్ట్ అనేది కూడా ఏంటంటే గొంతులో సమస్యలను, ఇన్ఫెక్షన్ పోగొట్టడానికి, కఫాన్ని, తెమడిని పోగొట్టడానికి చాలా చాలా ఎఫెక్టివ్గా అయితే కనుక పనిచేస్తుంది అనమాట. త్వరగా మంచి రిజల్ట్ రావడానికి అయితే కనుక సాల్ట్ చాలా చాలా ఎఫెక్టివ్గా పనిచేస్తుంది. కాబట్టి మీరు సాల్ట్ని కూడా వేసేసుకొని దీన్ని స్టవ్ ఆన్ చేసుకొని స్టవ్ మీద పెట్టేసి బాగా మరిగించుకోవాలన్నమాట. మినిమం ఒక 5 మినిట్స్ అయితే కనుక మరిగిస్తే చాలా మంచి రిజల్ట్ అయితే వస్తుంది. మనకేంటంటే కొంచెం వాటర్ ఇంకిపోయేంత వరకు బాగా మరిగించుకోవాలి. ఎందుకంటే చాలామంది కఫం, దగ్గు, పొడి దగ్గుతూనే ఉంటారు. దానికి టాబ్లెట్స్ వాడినా సరే మళ్ళీ మళ్ళీ వస్తూ ఉంటుంది. దగ్గైనా, జలుబైనా, తెమడ, కఫం ఇవన్నీ కూడా. కాబట్టి పద్దాక మనం టాబ్లెట్స్ వేసుకోవాలంటే వేసుకోలేం. కాబట్టి ఇలా న్యాచురల్గా తయారు చేసుకొని తాగడం వల్ల చాలా మంచిదన్నమాట. చాలా వరకు రోగాల వరకు పోతాయి. అలాగే రోగనిరోధక శక్తిని పెంచుకోవడానికి కూడా మనకి ఈ డ్రింక్ అనేది చాలా ఎఫెక్టివ్గా అయితే కనుక పనిచేస్తుంది. కాబట్టి మీరు ఈ విధంగా చక్కగా స్టవ్ ఆన్ చేసేసి పెట్టేసి చక్కగా ఒక 5 మినిట్స్ అయితే కనుక మరిగించుకోండి. మనం ఇందులో యూజ్ చేసిన ఇంగ్రీడియంట్స్ అన్నీ కూడా మ్యాక్సిమం మన అందరిలో ఉండేవి అనమాట. ఎక్కువ ఇంగ్రీడియంట్స్ అయితే వేయలేదు, చాలా తక్కువ ఇంగ్రీడియంట్స్, అలాగే చాలా చాలా పవర్ఫుల్గా పనిచేసే ఇంగ్రీడియంట్స్ అనమాట. కాబట్టి ఈ విధంగా మీరు మరిగించుకోవాలి. వాటర్ని అయితే కనుక చూస్తున్నారు కదా వీడియోలో ఎలా అయితే చూపిస్తున్నానో సేమ్ అదే విధంగా మీరు మరిగిస్తే చాలా మంచిదన్నమాట. ఇలా మరిగిన తర్వాత స్టవ్ ఆఫ్ చేసుకొని తీసుకోండి. తర్వాత దీన్ని ఫిల్టర్ చేసుకొని ఓన్లీ వాటర్ మాత్రమే ఒక గ్లాస్లోకి అయితే కనుక ఫిల్టర్ చేసుకొని తీసుకోవాలి. మనకి ఈ వాటర్ ఎలా తాగాలో చెప్తాను. దీంట్లోకి తేనె కానీ అలాంటిది యూజ్ చేయొద్దు. మనం కషాయం అన్నప్పుడు చేదుగా ఉంటేనే రిజల్ట్ బాగుంటుందన్నమాట. ఒక టీ గ్లాసుడు వేడిగా తీసుకోండి. టీ ఎలా అయితే వేడిగా తాగుతారో సేమ్ అదే విధంగా మీకు ఎప్పుడైతే నేను చెప్పినవి ఉంటాయో వచ్చినప్పుడు వెంటనే తయారు చేసుకొని ఒక చిన్న టీ గ్లాసుడు చక్కగా తాగండి అనమాట. చాలా మంచి రిజల్ట్ అయితే 100% కనిపిస్తుంది మీకు. ఓకే అండి, ఈ వీడియో మీకు నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, ఛానల్ తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఓకే అండి, థ్యాంక్ యూ.